వెల్కమ్ టు అన్బాక్సింగ్ అన్న యూట్యూబ్ ఛానల్. సో ఇవాళ మనం ఐఫోన్ ఛార్జర్ని అన్బాక్సింగ్ చేయబోతున్నాం ఫ్రెండ్స్. సో యాక్చువల్గా నేను ఏమనుకున్నా అంటే వీడు ఎన్విరాన్మెంట్ కేర్ డామ్డూస్ కొంటాడు కదా, సో ఛార్జర్ ఆర్డర్ చేసి చిన్న డబ్బాలో పెట్టి పంపిస్తాడేమో అనుకున్నాను. కానీ వాడు ఛార్జర్ని పీకి పడేసి ప్యాకింగ్ బాక్స్లోంచి ఏదో పెద్ద ఇరగబొడుస్తున్న ఎన్విరాన్మెంట్కి, ప్లాస్టిక్ యూసేజ్ తగ్గిస్తున్నా, చెట్లు నరకడం తగ్గిస్తున్నా అని ప్రగల్భాలు పలికాడు. కానీ అంత చిన్న ఛార్జర్కి వీడు ఇంత పెద్ద సెటప్ పంపించాడంటే అక్కడ జరిగే నష్టం కానీ ఇక్కడ జరిగే నష్టమే చాలా ఎక్కువ ఉన్నట్లు అనిపిస్తుంది ఫ్రెండ్స్ నాకైతే. చూడండి, ఇది అసలు ఇంత పెద్ద కవరు, దాంట్లో మళ్ళీ ఇంకొక కవరు, దాంట్లో మళ్ళీ ప్లాస్టిక్, దాని లోపల ఎక్కడో మన ఛార్జర్ ఉంటుంది. సో ఏదేమైనా కానీ మన మీద వాళ్ళని మార్చలేము. ఒక అడుగు ముందుకేసి దీన్ని చించి దీని లోపల ఛార్జర్ ఏ విధంగా ఉంది ఏంటి అనేది మనం ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బిగిన్ అవర్ జర్నీ టుగెదర్. ఇక్కడ ఇలా కట్ చేస్తున్నాను. ఈ ప్లాస్టిక్ చూసాక నాకు యాపిల్ వన్ని తిట్టాలో మరి కొరకాలో పరకాలో నాకైతే ఏం అర్థం కాలేదు. సో ఇదైతే బాగానే ఉంటుంది. ఈ ప్యాకింగ్ కూడా మొత్తం ప్లాస్టిక్ ఇది కూడాను. సో దీన్ని కూడా మనం చించాల్సిందే, కత్తెరతోటి కట్ చేయాల్సిందే. అక్కడ వచ్చేలాగైతే కనపడట్లేదు దీని వ్యవహారం. సో ఇది ఫ్రెండ్స్, ఇదంతా చెత్త. మనకు కావాల్సిందేమో ఇది. ఈ చిన్న డబ్బా వాడు మామూలుగా పంపినా కానీ వచ్చేస్తుంది ఫ్రెండ్స్ మనకి. కానీ ఎందుకో వీడు మరీ ఇంత దారుణంగా ఇంత పెద్ద ప్లాస్టిక్ కూడా యాపింగ్ చేసి పంపించాడు. దీని లోపల ఏముంది? దీని లోపల మనకి ఇచ్చిన బిల్ పేపర్ ఒకటే ఉంది. ఇలా బబుల్ ర్యాప్ ఉంది. ఎప్పుడైనా బోరు కొట్టి దీన్ని పెరుక్కొని మనం ఇట్లా పగలగొట్టుకోవచ్చు ఫ్రెండ్స్. సో ఇప్పుడు మనం దీన్ని అన్బాక్సింగ్ చేద్దాం ఫ్రెండ్స్. బాక్స్ అయితే ఈ విధంగా ఉంది. నేను కొన్నది 20 వాట్ USB-C నుంచి లైట్నింగ్ పోర్టుకున్న కేబులే కొన్నాను. సో ఇది నాకు తెలిసి చైనాలోనే ఎక్కడ తయారు చేసి ఉంటాడు. ఓ, ఇది ఈ మంత్లోనే తయారు చేశారు. బాగానే ఉంది. ప్యాకింగ్ అయితే ప్రీమియం యాపిల్ రకంగానే ఉంది ఫ్రెండ్స్. మిషన్ 20 వాట్ పవర్ అడాప్టర్ బొమ్మ. కంపేర్డ్ విత్ యాపిల్ వాచ్, ఫోను అండ్ ఐప్యాడ్. మన దగ్గర ఈ ప్రస్తుతానికి ఫోన్ మాత్రమే ఉంది. అండ్ ఇటుపక్క మీరు ఇందాక చూసారు ఆల్రెడీ. సో ఇటువైపు అయితే ఏం లేదు. సో మనం ఇప్పుడైతే ఇక్కడ ఉన్న దీనిని పట్టుకొని ఇలా కස්සమని లాగాలి ఫ్రెండ్స్. దీన్ని ఇలా లాగితే ఇది ఊడొస్తుంది అనమాట. దాన్ని పక్కన పడేయడమే ఆ ప్లాస్టిక్ చెత్తతో పాటు. సో నెక్స్ట్ మనం ఇది ఇంకా కరుసుకొని ఉంది. సో ఇక్కడ దీన్ని కొంచెం ఇలా లేపి ఇలా లాగాలి. సో మనకి లోపలైతే ఈ విధంగా ఉంది ఫ్రెండ్స్. సో నైస్ ప్యాకింగ్, వెరీ నైస్. సో వెరీ నైస్ ప్యాకింగ్. 1900 పెట్టుకున్నందుకు జస్టిఫికేషన్ అయితే చేశాడు వీడు ప్యాకింగ్ ద్వారా. కానీ ఇప్పుడు చూడండి, ఇదంతా పేపరు, అదంతా ప్లాస్టిక్ అండ్ పేపరు. దీంట్లో మళ్ళీ కార్డ్బోర్డ్స్ ఉన్నాయి. ఈ దరిద్రానికి మళ్ళీ తోడు యూజర్ మాన్యువల్స్ ఇచ్చాడు. యూజర్ మాన్యువల్స్, స్టిక్కర్లు అయితే ఏం లేవు ఫ్రెండ్స్ ఇందులో. ఇదొక యూజర్ మాన్యువల్, ఇదొక యూజర్ మాన్యువల్, ఇదొక యూజర్ మాన్యువల్. 3 యూజర్ మాన్యువల్స్. ఈ పేపర్ అసలు ఇంత వేస్ట్ చేసే బదులు యాపిల్ వాడు అదే ఇప్పుడు సపోజ్ 20 వాట్ది కాకపోయినా కానీ కనీసం 5 వాట్ చార్జ్ దీంట్లో సగమే ఉంటుంది. అది ఆ ప్యాకింగ్లో పెట్టి ఏదో ఒక మూల గుచ్చి పంపించినా కానీ నడుస్తుంది అనమాట. జస్ట్ పైకి షో పుటప్ అనమాట. నేను ఎన్విరాన్మెంట్ గురించి బాగా కేర్ తీసుకుంటాను. ఐ లవ్ ఎన్విరాన్మెంట్. మా ఆఫీస్ బిల్డింగ్ మీద సోలార్ ప్యానల్స్ ఉంటాయి. మా ఇంట్లో సోలార్ కుక్కర్ ఉంటుంది. నేను సోలార్ సైకిల్ తొక్కుతా. ఇవన్నీ ఉత్త సొల్లు కాకమ్మ బంచిక్ బమ్ కదలు ఫ్రెండ్స్. ఎంత ప్లాస్టిక్ అసలుకి, ఎంత పేపర్ వేస్ట్ ఈ చిన్న దానికి. రియల్లీ మనం ఏమనలేము. ఇప్పుడు ఏంటంటే యాపిల్ వాడు కట్టె కాల్చి తొడ మీద వాత పెట్టుకుంటే నెక్స్ట్ ఇంకా అందరూ శాంసంగ్, ఒప్పో, తుప్పో, గిప్పో, వన్ప్లస్ వీళ్ళందరూ అదే రకంగా కట్టె కాల్చి తొడ మీదనే అక్కడే అదే స్పాట్లో వాత పెట్టుకుంటారు. సమాజానికి పట్టిన దరిద్రం అని చెప్పచ్చు ఒక రకంగా. సో ఇది ఫ్రెండ్స్ మన దగ్గర ఉన్నది. సో నాకు ఈ కేబుల్ అయితే ఫోన్ కొన్నప్పుడు ఫోన్తో పాటు ఇచ్చాడు.
సో యాజ్ ఆఫ్ నో నేను ల్యాప్టాప్కి పెట్టుకొని ఛార్జింగ్ పెట్టుకున్నా, కానీ ఈ మధ్య నేను కొన్ని ట్రావెలింగ్స్ ప్లాన్ చేశాను అనమాట. సో పెళ్ళికి పోతే పిల్లిని సంకలో పెట్టుకొని పోలేం కదా. సో అలాగే ఎంజాయ్ చేయడానికి అని చెప్పి పోతూ ల్యాప్టాప్ సంకలో పెట్టుకోకపోతే మా వాళ్ళు ఫోన్ చేసి మళ్ళీ ఏదో ఒక పని చేయమంటారు. అందుకే ఇంట్లో మర్చిపోయిపోతాను నేను ల్యాప్టాప్ని. సో అది ఫ్రెండ్స్. సో దీన్ని ఒకసారి ఫోన్కి ఛార్జింగ్ పెట్టి ఎట్లా ఏ విధంగా ఎక్కుతుందో నేను మీకు అప్డేట్ ఇస్తాను. స్టే ట్యూన్. A few moments later. నేను ఇప్పుడే ఈ ఛార్జర్తో ఛార్జింగ్ పెట్టుకున్నాను ఫోన్కి. సో ఇది ఫాస్ట్ ఛార్జర్ అవ్వడం వల్ల మధ్యలో కొంచెం ఫోన్ అయితే హీట్ ఎక్కింది, కానీ వన్స్ 80% రీచ్ అయ్యాక మళ్ళీ కూల్ అయిపోయింది ఫ్రెండ్స్. సో ఒక 1 అవర్లోనే నాకు ఫుల్ బ్యాటరీ ఎక్కేసింది ఛార్జింగ్. సో ఈవెన్ మనకి అడాప్టర్ కూడాను హీట్ ఎక్కడం అట్లాగా ఇష్యూస్ అయితే ఏం లేవు ఫ్రెండ్స్. ఇది నార్మల్గానే ఉంది. సో ఓవరాల్గా పెర్ఫార్మెన్స్ అయితే వెరీ గుడ్ ఫ్రెండ్స్. సో యూజువల్గా నేను ఈ కాస్ట్లీ ప్రోడక్ట్స్కి సంబంధించిన గ్యాడ్జెట్స్ కానీ దాని యాక్సరీస్ కానీ వెండర్ దగ్గర నుంచే కొంటాను అన్నమాట. సపోజ్ ఇప్పుడు యాపిల్ నాకు అడాప్టర్ కావాలి ఫోన్ది, సో నేను యాపిల్ వెబ్సైట్ నుంచే కొంటాను అనమాట. అమెజాన్లో వాటిలో కొనొచ్చు, కానీ అట్లా చెప్పలేం ఫ్రెండ్స్. మోస్ట్ ఆఫ్ ద టైం వాళ్ళు ఇంటెన్షనల్గా మేము చేస్తారో తెలియదు, కానీ చాలా మటుకు అవి ఫేక్ వస్తాయి అని చెప్పి నాకు గట్టి నమ్మకం అనమాట. సో బెటర్ మీరు కూడాను ఏదైనా కాస్ట్లీ ఐటెంకి సంబంధించిన యాక్సరీ కొనేటప్పుడు బెటర్ మీరు ఆ వెండర్ వెబ్సైట్ నుంచి కొనడమే బెస్ట్ ఫ్రెండ్స్. సో దట్స్ ఆల్ ఫర్ టుడే ఫ్రెండ్స్. సీ యూ ఇన్ ద నెక్స్ట్ వీడియో. Bye bye. Please don't forget to subscribe, share and like the video.